พี่น้อง ตอนนี้ต้องยอมรับว่าต้าวเวฟ วรเชษฐ์ แห่งหมอลำขวัญใจแฟนๆ แมน จักรพันธ์ กำลังมาแรง พี่น้องเอ๋ย โอ้ย ซุมเจ้าไปเลื่อนเบิ่งเด้อ มีแต่ต้าวเวฟเต็มหน้าจอฟีด พี่น้องเอ๋ย รูปหล่อเป็นตาฮัก บัดทีนี้ก็ยังไงล่ะ ความเป็นไปเป็นมามันก็น่าติดตาม เนื่องจากน้องคนนี้เข้าสู่วงการหมอลำโดยการเริ่มต้นจากเป็นคอนวอยแผนกเดินสายไฟ แผนกจอ LED นะ บ่ได้สมัครเข้ามาเป็นศิลปิน บ่ได้สมัครเข้ามาเป็นนักร้อง พี่น้องเอ๋ย บัดนี้ปีนอยู่เทิงกวาดเสาสูงๆ แม่เบิ่งหมอลำอยู่ทางล่างเห็น โอ้ย มาผู้หล่อผู้ตาฮัก ควักมารับติปรับเวที ก็เลยเป็นการแจ้งเกิดของต้าวเวฟ บัดนี้มาร้องไห้มาร้องเพลง ก็ร้องม่วนม่วนเสียงดีเด้ บัดนี้ไปนำเบิ่งลาวบ่แม่นธรรมดา ลาวเป็นนักศึกษาจากมหาวิทยาลัยราชภัฏอุดรธานี คณะมนุษยศาสตร์ เอกการดนตรี เขาเจ้าก็ไปถามลาวว่า คันบ่ได้เป็นหมอลำ บ่ได้เป็นศิลปิน อยากเป็นหยัง อยากเป็นนักดนตรี พะนะว่านั่นน่ะ เพราะว่าเล่นดนตรี เล่นกีตาร์ได้เด้ ดีดกีตาร์ให้ แล้วก็ให้พ่อแมนเป็นผู้ร้อง ต้าวเวฟ ต้าวลูกชายนี่เป็นผู้ดีดกีตาร์ให้พ่อร้อง พี่น้องเอ๋ย โอ้ย แมน มะลิวัลย์รับเป็นลูกเรียบ โอ้ย แมน มะลิวัลย์ พะเนาะ แมน จักรพันธ์รับเป็นลูกแล้ว ผูกแขนกันเรียบร้อย มีการผูกแขนพุ้นตั๊ว แม่ๆ เพิ่นไปผูกเอาแขน อุ้ย ได้เงิน 7,000 กว่าบาท เริ่มต้นเทื่อละเล็กละน้อยละบักหล่าเอ๋ย ค่อยเก็บค่อยกำเอา แม่ๆ เพิ่นก็นำหุ้มฮักหุ้มหอมอยู่ ผูกแขนเอาลูกชายใหม่ได้ 7,000 กว่าบาท ก็ยังว่าพี่น้อง แล้วแมนน่ะไปฮอดบ้านฮอดเฮือนฮอดซานพุ้นเด้ ไปบ้านสามพร้าว อำเภอเมือง จังหวัดอุดรธานี ไปผูกแขนเอาลูกเอาเต้าอยู่เฮือนอยู่ซานอีกเทื่อหนึ่ง พี่น้องเอ๋ย ไปเว้ากับพ่อกับแม่เพิ่นเนาะ บัดนี้ไปใดลาวก็เอาไปนำดี ไปงานหลวงพ่อเจริญนั่นน่ะ ไปกับลูกๆ ระเบียบเจ็ดคณะ เจ็ดคณะไปเมื่อนั่นน่ะ บัดนี้นี่แมนนั่นนี่ก็เอาต้าวเวฟไปนำ แล้วก็ไปกราบขอพรจากพ่อเอ พ่อเอก็อวยพรให้พี่น้องเอ๋ย แล้วก็ได้มาขึ้นเวทีระเบียบนำมื้อหนึ่งเด้ มาเอาลูกชายมาเปิดโตอยู่เวทีระเบียบมื้อหนึ่ง พี่น้องเอ๋ย อุ้ย ลาวพาไปนั่นไปนี่ดี เพราะว่าช่วงนี้แมนเนี่ยนี่ดันเต็มที่ ดันต้าวเวฟเต็มที่ ว่าแต่เพจของหมอลำขวัญใจแฟนๆ โพสต์เรื่องของต้าวเวฟนี่คนกดไลค์กดแชร์หลายหลาย พี่น้องเอ๋ย ลาวก็เลยขุนอย่างเต็มที่ ปั้นอย่างเต็มที่ ไปซ้ำคำชะโนด ลาวก็เอาไปนำ ก็ยังว่า แล้วต้าวเวฟนี่ก็โพสต์ดีๆ เอื้อยครับ เอื้อยครับ ดีๆ นี่ เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง เพราะว่าความเป็นไปเป็นมามันน่าสงสารไง พี่น้อง มันน่าเอ็นดู ว่าต่อไปก้าวเข้าสู่วงการหมอลำโดยเริ่มต้นจากคอนวอยเนี่ย ไปเป็นผู้เดินสายไฟ เป็นผู้เดินจอ LED ทั้งที่ไม่มีความรู้ด้านนี้เลย เรียนมนุษยศาสตร์ เอกดนตรี แทนที่จะไปอยู่ด้านดนตรี ไปอยู่ด้านศิลปิน แต่ไปเดินสายไฟ ไปเดินจอ LED น่ะ เป็นการเริ่มต้นของศิลปินโบราณจังซี้ล่ะ เข้าไปใหม่ๆ ก็สิไปเป็นคอนวอยสิล่ะ สมัยซุมื้อนี้ โอ้ย คันมีเส้นมีสายแหน่ เขาเจ้าบ่เริ่มจากคอนวอยแล้วเนาะ เขาเจ้าก็ไปสมัครศิลปิน นี่ลาวเริ่มต้นแบบบ่มีเส้นมีสายเนี่ย ก็เลยเป็นคนที่น่าเอ็นดู พี่น้องเอ๋ย ฝากแม่ๆ เอ็นดูด้วยนะนี่นะ เสียงดีด้วย รูปหล่อด้วย ดันช่วยกันนะ แม่ดันทั้งหลายเอ๋ย แม่ดอกป้าดันทั้งหลายเอ๋ย เวฟ วรเชษฐ์ ให้เขาเป็นศิลปินที่ดาวเด่นดวงใหม่ของวงการหมอลำเราให้ได้นะพี่น้องนะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ